พระสยามเทวาธิราช คุณป้อคุณแม่ ผู้หื้อกำเนิดเกิดมาเป๋นคน คุณครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระธาตุเจ้าดอยสุเตพ พระธาตุเจ้าหริภุญชัย พระธาตุเจ้าลำปางหลวง พระธาตุเจ้าแจ้แห้ง พระธาตุเจ้าจ้อแฮ พระธาตุเจ้าดอยตุง พระพุทธรูปเจ้า พระเจ้าตนหลวงจังหวัดพะเยา และพระธาตุเจ้าดอยตุง พระธาตุเจ้าดอยกองมูจังหวัดแม่ฮ่องสอน และครูบาเจ้าศรีวิชัยนักบุญแห่งล้านนาไทยเป๋นต้น วันนี้เวลานี้ขอยกมือ 10 นิ้ว กราบอาราธนาและเจิญจวนมาปกปักฮักษา ป้อแม่ปี้น้องลูกหลานเหลน วงศาคณาญาติทั้งญาติสายโลหิต ญาติธรรมตังหลาย ป้อก๊าแม่ขาย ป้อจายแม่ญิง ตุ๊เจ้าพระนาย ครูบาอาจ๋ารย์ ทหาร ตำรวจ นักก๋านเมือง นักก๋านค้า และท่านพระสงฆ์พระเจ้า ตี้ฮับฟังรายก๋านนี้ ขอหื้อต้านตังหลายทุกคนได้มีความสุขก๋ายสุขใจ๋ ปรารถนาสิ่งใดหื้อสมดั่งกำปรารถนาทุกประก๋าน ก่อนตี้จักได้ดำเนินรายก๋านต่อไปนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ได้ไหว้พระพุทธ พระธรรม พระสงฆ์ เปื้อหื้อเกิดความเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับสิ่งแวดล้อม ก๋านทำมาค้าขาย ก๋านเดินต้าเดินตาง ก๋านขับรถขับลาง หื้อปลอดภัยต่อไป ว่าพร้อมกั๋นเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อะนุตตะโร ปุริสะธัมมะสาระถี สัตถา เตวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกาละนีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาแล้วเน่อ กู้เจ๊า กู้เจ๊า 6 โมงเถิง 7 โมง มาเถิงในวัด มาเถิงในห้องตุ๊ลุง มาเถิงในห้องพระพุทธรูป มาเถิงในบ้าน มาเถิงในเฮือน มาเถิงในมุ้ง มาเถิงในสุด มาเถิงเฮือนไฟ มาเถิงห้องน้ำ มาเถิงในรถ มาเถิงกาด มาเถิงกู้ตี้กู้ตาง แม้แต่คนออกก๋ำลังก๋ายเมื่อเจ๊าก็มาเถิง เอาวิทยุน้อยไปตวย เดินออกก๋ำลังตวย ฟังตุ๊เจ้าทองแม่ริมตวย มาเถิงกู้ตี้กู้ตาง มาแบบง่ายๆ มาแบบสบาย บ่ต้องเอาดอกเอาขันไป นั่งฟังก็ได้ นอนฟังก็ได้ อยู่ในสุดฟังก็ได้ เตียวฟังก็ได้ อยู่ในรถฟังก็ได้ แบบง่ายๆ แบบสบาย ธรรมะเป๋นเปื้อนเดินทาง เป๋นเปื้อนทำงาน ธรรมะเป๋นอาหารทางใจ๋ ธรรมะเป๋นยาแก้โรคทางใจ๋ ธรรมะเป๋นเครื่องประดับประดา อย่างกับเพชรพลอย แหวนเลสใส่คอ ธรรมะเป๋นได้ทุกอย่าง สำหรับคนตี้เอาธรรมะไปปฏิบัติทางจิตทางใจ๋ ได้อุปมาเมื่อตะวานี้ว่า ตี้ใดมีธรรมะตี้นั้นจะมีหลักฐานมั่นคง เหมือนกับต้นไม้ตี้มีฮากโตน หรือรากแก้ว พายุฝนตกลงมาบ่หวั่นไหว บ่วิตก บ่ก้น บ่หัก บ่ล้ม เพราะมีรากแก้วยึดเอารากฐานไว้ บ่เหมือนกับต้นไม้ตี้เฮาตอนเฮากอบ แล้วเอาไปปลูก อันนั้นบ่มีฮากแก้ว บ่มีฮากโตน ก้นง่าย จะสังเกตเวลาลมนักๆ มา ลำไยจาวสวนก้นเป๋นร้อยเป๋นร้อย ขนาดเอาไม้ก๊ำไว้ก็ยังก้นอยู่ เพราะบ่มีฮากแก้วฮากโตนยึดเป๋นหลักเป๋นฐานไว้ เฮือนบางเฮือนบ่ได้วางรากฐานไว้ บ่มีคานคอดิน ย่อมทำหื้อบ้านนั้นบ่มีหลัก บ่มีฐานมั่นคง ยุบง่าย เปรียบได้หลายอย่าง พระธรรมกำสอนในทางพระพุทธศาสนานี้ เป๋นยาแก้โรคทางจิตทางใจ๋ ความโลภก็เป๋นโรคชนิดนึ่ง ความขี้โขดขี้เกียจก็เป๋นโรคชนิดนึ่ง ความหลงงมงาย อ่อนไวต่ออารมณ์ต่างๆ ก็เป๋นโรคชนิดนึ่ง ความอิจฉาต๋าร้อนคนอื่นตี้เปิ้นได้ดิบได้ดีแก่ตั๋ว พยายามหาตางริดรอนจ๋นชนะ ก็เป๋นโรคชนิดนึ่ง ความอาฆาตพยาบาทซึ่งกั๋นและกั๋น เก็บเอาความฮู้สึกไว้นักล้ำไป จ๋นฮู้หันอะหยังก็เป๋นศัตรูไปเหียหมด ก็เป๋นโรคชนิดนึ่ง ตี้เกาะกิ๋นตางจิตตางใจ๋ ไม่มียาขนานใดตี้จะมาแก้โรคภัยไข้เจ็บเหล่านี้ เพราะเป๋นโรคตางใจ๋ บ่เหมือนโรคตางก๋าย เจ็บหัวมัวต๋าก็กิ๋นยาแก้ปวดก็บรรเทาไปได้ และเป๋นโรคภัยไข้เจ็บหมอพยายาม เป๋นในต๊องในไส้ก็เอกซเรย์ ผ่าตัดหื้อหันหื้อฮู้ แล้วพยายามเอาโรคภัยไข้เจ็บนั้นจ๋นหายไปได้ ก็อันนี้เป๋นโรคตางร่างก๋าย หมอยาได้ ถ้าโรคตางใจ๋แล้วหมอตี้ไหนมายาบ่ได้ นอกจากหมอในตางพระพุทธศาสนา คือตั๋วแทนของพระพุทธเจ้า ตี้พระองค์เกยตรัสไว้ว่า พระธรรมกับพระวินัยจะเป๋นศาสดาของท่านต่อไป เมื่อคนนั้นยึดเอาธรรมะในพระพุทธศาสนา พระธรรมกำสอนจะฮู้ได้ก็เพราะก๋านฟังจากผู้ฮู้ตังหลาย มีต้านพระครู ต้านมหา ต้านด็อกเตอร์ ต้านปลัด ต้านสมุห์ ต้านใบฎีกา ออกตางวิทยุก็ดี เตสน์ต๋ามวัดต๋ามวาก็ดี เต้าอั้น เป๋นตั๋วแทนของพระพุทธเจ้า แล้วพระสงฆ์นำเอามาแสดงหื้อกั๋นฟัง นอกจากพระสงฆ์พระเจ้าจะแสดงจะเตสน์แล้ว ป้อออกแม่ออกอันเป๋นน้อยเป๋นหนาน ตี้ปฏิบัติธรรมแล้วมั่นคงถาวร มีฮากต๋นมีฮากแก้วแล้ว ก็ควรจะเผยแผ่จ้วยกั๋น อย่าไปวางไว้ใจ๋ก้าตุ๊เจ้าอย่างเดียว ตางนอกตางป้างเฮาก็จ้วยกั๋น จ้วยกั๋นเผยแผ่ เปื้อหื้อจาวบ้านจาวจองมีฮากต๋น คือยึดเอาธรรมะไว้เป๋นหลักเป๋นฐาน ถ้ามีฮากต๋นแล้ว ดูสังเกตดูต๋ามบ้านต๋ามจอง เป๋นผัวก็ม่วน เป๋นเมียก็ม่วน เป๋นลูกก็ม่วน เป๋นหัวหน้าคนก็ม่วน เป๋นตุ๊เจ้าพระนายก็ม่วน เป๋นศรัทธาอุปัฏฐากวัดวาศาสนาก็ม่วน ดูเฮาจะหันเวลานี้ ศรัทธานาบุญตังหลายบ่กั๋วเสียเงินเสียทอง ปากั๋นไปตวยตุ๊เจ้าตอดกฐินตอดผ้าป่า ไปหั้นหน้อยนี่หน้อย เปื้อจะสะสมบุญก๋องไว้ สุโข ปุญญัจจะ อุจจโย ก๋านสะสมแห่งบุญนำมาซึ่งความสุข ในพระพุทธภาษิตกล่าวไว้อย่างอี้ เป๋นน่าปลื้มปีติดีใจ๋กับป้อออกแม่ออกปี้น้องสิบซาวจาวบ้าน พอตื่นขึ้นมาเมื่อเจ๊า 6 โมงก็จวนกั๋นเปิดวิทยุ FM 96 วิทยุท้องถิ่น และจุดปฏิบัติก๋านมูลนิธิบุญญาภรณ์วัดโสภณาราม FM 90.75 และสถานีวิทยุต่างๆ ตี้ได้ยินข่าวก็เถิงแม่แจ่มปู้น แล้วก็ออกอากาศตี้ตลาดบริบูรณ์นี่ก็มี ตี้เปิ้นมาแจ้งหื้อฟัง ได้รีเลย์ถ่ายทอดจาก FM 96 สถานีท้องถิ่น พระพุทธศาสนาและวัฒนธรรม เป๋นตี้น่าอนุโมทนากับวัดกับบ้านป้อหลวงบ้านกำนัน ตี้มีเสียงต๋ามสายเปิดวิทยุแล้วเอาออกอากาศ หื้อปี้น้องสิบซาวจาวบ้านได้ฟัง เกิดความรื่นเริงเพลิดเพลินในธรรมะเมื่อเจ๊า ลุกเน่อ ป้อออกแม่ออกลุกฟังธรรมะ เอาเป๋นอาหารตางใจ๋ สร้างฮากต๋น สร้างฮากแก้วไว้ในบ้าน ถ้าบ้านง่อนแง่นคลอนแคลน ผัวก็บ่สร้างคุณธรรม เมียก็บ่สร้างคุณธรรม มันเหมือนกับลำไยตี้กอบตี้ต๋อนนั้น เอาอะหยังมาก๊ำก็จ้าง เถิงเวลามาแล้ว ลมใหญ่ลมหลวงมาปั๊ดโก้นหมด บ่มีหลักฐานมั่นคง จีวิตของคนเฮานี้ยังอยู่ต่อไปอยู่ บ่สุดบ่เสี้ยงเต้าอี้ จะไปกึ๊ดสั้น โดยเอาธรรมะกำสั่งสอนในตางพระพุทธศาสนามาเป๋นคติเตือนอกเตือนใจ๋ ซึ่งเวลานี้ตุ๊ลุงก๋ำลังเอาเรื่องความล้มเหลวของชีวิตในครอบครัวมาออกอากาศหื้อเจ้าปี้นายน้องตังหลายฟังอยู่ ถ้าเฮาปฏิบัติต๋ามนั้น เฮาจะบ่มีฮากโตน บ่มีฮากแก้ว ได้เล่าเรื่องต่างๆ มาหื้อต้านตังหลายฟังหลายข้อแล้ว ลุกเน่อ ตั้งอกตั้งใจ๋ฟังดีๆ เพราะว่าจีวิตเฮานี้บ่อยู่เต้าอี้ เฮายังจะเดินตางต่อไปแถมจาติไก๋ จะมีลูกจะมีหลานสืบตระกูลวงศาคณาญาติไปอยู่ หรือแม้แต่พระสงฆ์พระเจ้าก็เช่นเดียวกั๋น ต้องฝากฮากโตนไว้ ต้องมีอะหยังยึดมั่นถือมั่นเป๋นอุดมการณ์ อุดมคติในตั๋ว ไหนๆ ก็ฝากฝังจีวิตและร่างก๋ายไว้บวรพระพุทธศาสนาแล้ว ก็หื้อพยายามทำจีวิตของเฮาหื้อเจริญรุ่งเรืองต่อไป อย่าไปหื้อมันกุดมันหุ้ย หื้อทำเป๋นต้นไม้ตี้เอามาปลูกโดยธรรมชาติ อย่าไปทำตั๋วเหมือนก๋าฝากไม้ เบาะวันใดเวลาใดออกก็ได้ เพราะบ่มีฮากหยั่งลงไป หรือทำตั๋วหื้อเหมือนกับลำไยตี้เปิ้นกอบเปิ้นต๋อนเอาไปปลูก มันบ่มีฮากโตน ทำงานตี้ไหนก็จ้าง ฮับจ้างเปิ้นก็จ้าง เป๋นเจ้าเป๋นนายเปิ้นก็จ้าง เป๋นหัวหน้าคนก็จ้าง เป๋นลูกน้องคนก็จ้าง หื้อพยายามมีฮากแก้วฮากโตน มันจะเจริญรุ่งเรือง กำว่าฮากแก้วฮากโตนนั้นก็คือฝากฝังธรรมะไว้นักๆ จีวิตจะได้เจริญรุ่งเรืองต่อไป วันนี้จะได้นำเอากำตี้ว่าสาเหตุแห่งความล้มเหลวในจีวิตมาเล่าหื้อปี้น้องตังหลายฟังแถมต่อไป ได้เล่ามาแล้วว่าจีวิตแห่งความล้มเหลว สาเหตุแห่งความล้มเหลวนั้น นึ่ง ไม่เข้าใจ๋ผู้อื่น พยายามจะหื้อตั๋วคนอื่นนะฮู้ใจ๋ตั๋วเองอย่างเดียว บ่พยายามทำความฮู้ใจ๋จิตใจ๋ของคนอื่น มันมักหยัง มันชอบหยัง ชอบรางวัลกา ชอบเจื้อใดกา บ่ชอบด่าชอบแจ้ง บ่ชอบติชอบเตียน ก็พยายามทำความเข้าใจ๋กับคนคนนั้น ผัวก็ต๋าม เมียก็ต๋าม ลูกก็ต๋าม ป้อแม่ก็ต๋าม ป้อแม่สร้างสรรค์ลูกขึ้นมาโดยลำบากลำแฮง สร้างได้แต่ตางร่างก๋าย แต่จิตใจ๋สร้างบ่ได้ บางทีลูกต่ำยอบเหลือป้อเหลือแม่ก็มี หะเหลือป้อเหลือแม่ก็มี บางทีลูกเสมอป้อเสมอแม่ก็มี บางทีลูกเป๋นอภิชาตบุตรยิ่งใหญ่กว่าป้อกว่าแม่ ดูอย่างง่ายๆ อย่างแชมป์โลก ป้อแม่บ่ใจ้เป๋นนักมวย หรือเป๋นนักมวยก็ตี๋ต๋ามงานวัด แต่ลูกเกิดมายิ่งกว่าป้อกว่าแม่ เป๋นอภิชาตบุตร ในตี้นี้พุทธศาสนานี้บอกว่าป้อแม่สร้างได้แก่ร่างก๋าย ผมขนเล็บฟันหนังเนื้อเอ็นกระดูกเยื่อในกระดูกม้ามหัวใจ๋ตับพังผืดไตไปไส้ ไตปอดไส้ใหญ่ไส้น้อย อาหารใหม่อาหารเก่า ดีเสลด หนองเลือดเหงื่อมันข้น หมู่นี้ป้อแม่เป๋นคนสร้างมา มีก้าป้อคนเดียวก็สร้างบ่ได้ มีก้าแม่คนเดียวก็สร้างบ่ได้ มีก้าแม่ญิงเหียหมดก็บ่มีลูก มีก้าป้อจายเหียหมดก็บ่มีลูก ต้องมีตึงแม่ญิงป้อจาย มีตึงป้อตึงแม่ เพราะฉะนั้น หื้อได้ก้าร่างก๋าย แต่จิตใจ๋ความหลวกบ่หลวกนี้อยู่ตี้ ภัยตี้มันได้สร้างสะสมไว้แต่อดีตชาติ ข้อนี้เป๋นข้อนึ่ง ต้องทำความเข้าใจ๋คนอื่นหื้อนักๆ สอง ชีวิตที่ล้มเหลวเพราะไม่ประมาณการ ไม่ประมาณตน บ่ฮู้จักประมาณในตนเองว่ามีความฮู้เต้าใด และคุณธรรมตระกูลวงศาคณาญาติเฮาเป๋นเจื้อใด อันนี้บ่ฮู้ประมาณตน ล้มเหลวกู้ราย สาม ไม่เดียงสาต่อการ คือก๋านงานบ่ฮู้เรื่องต่อก๋านต่องาน สาม ข้อตี้สี่ ไม่สำนึกผิดชอบ ห้า โลภโมโทสัน เอาได้อย่างเดียว ขี้โลภ พอหันเงินหน้าดำ หันคำหน้าเศร้า บ่หันแก่เปื้อนแก่ฝูง บ่หันแก่ปี้แก่น้อง บ่หันแก่พระศาสนาแล้ว อันนี้เปิ้นฮ้องว่าโลภโมโทสัน มีโฮงเฮียนโฮงเฮียนนึ่ง เป๋นโฮงเฮียนของตุ๊เจ้า ครูบาอาจ๋ารย์จะทดสอบว่านักเฮียนนั้นมีนิสัยเป๋นจาใด เลยออกข้อเรียงความ มีหัวข้อว่า ถ้าข้าพเจ้าถูกลอตเตอรี่ ข้าพเจ้าจะเอาไปทำอะไร ได้เป๋น 10 ล้าน 20 ล้าน จะเอาไปเยียะหยัง หมู่ตี้ว่าจะสร้างวัดสร้างวา สร้างโฮงเฮียน สร้างสถานศึกษา เอาจ้วยเหลือจาวบ้านจาวจองนี่ มีบ่เถิง 5 เปอร์เซ็นต์ หมู่ตี้เรียงความน่ะ แต่งความน่ะ ว่าถ้าข้าพเจ้าถูกลอตเตอรี่รางวัลตี้ 1 ได้ 20 ล้าน จะเอาไปทำอะไร หมู่ตี้กึ๊ดว่าจะสร้างวัดสร้างวา สร้างโฮงฮ่ำโฮงเฮียน มันมีบ่เถิง 5 เปอร์เซ็นต์ 96 97 เปอร์เซ็นต์นั้น บอกว่าจะสิก จะซื้อรถ จะแต่งงาน โอ้ สะปะสะปื้น จินตนาการของเขา ก็เพราะเหตุว่าชีวิตจะล้มเหลว ก็โลภโมโทสันตั๋วนี้เอง แล้วข้อตี้หกว่า เย่อหยิ่งยโส เหมือนไก่ได้เพชร ไก่ได้พลอย เย่อหยิ่งยโส เหมือนกิ้งก่าได้ทอง เมื่ออยู่ธรรมดานี่ก็ธรรมดา ธรรมดา พระราชาเสด็จออกนอกพระราชวัง ไปเห็นใส่กิ้งก่าตั๋วนึ่ง พอพระราชาเสด็จมา กิ้งก่าตั๋วนั้นก็ทำความเคารพ กะงบหัวหื้อ ทุกครั้งที่พระราชาเสด็จ พระราชาทรงทอดพระเนตรเห็นกิ้งก่าตั๋วนั้น ก็เลยให้อำมาตย์ทำปลอกคอกิ้งก่าเป๋นทอง เอาไปสุบหื้อกิ้งก่า เพราะว่ากิ้งก่าเคารพพระราชา ภูมิใจ๋ดีใจ๋ แม้แต่กิ้งก่าก็ยังมีสัมมาคารวะ กิ้งก่าพอได้ทองใส่คอแล้ว วันนึ่งพระราชาเสด็จออกนอกบ้านนอกเมือง กิ้งก่าตั๋วนั้นพอได้ทองแล้วผยองตั๋ว เห็นพระราชาเสด็จมาบ่เคารพเหียเลย บ่กะงกหัวเหมือนเก่าเหมือนเดิมแล้ว พระราชาเลยสั่งหื้ออำมาตย์ผู้ติดต๋าม เอาทองคืนเหีย ทำลายชีวิตกิ้งก่าตั๋วนั้น เนี่ยชีวิตตี้ล้มเหลว ก็นั้นก็คือย่อเย่อหยิ่งยโส คนบางคนบ่ได้เอาธรรมะมาใส่จิตใส่ใจ๋สักหน้อย บ่มีอะหยังสักอย่างไปอยู่ตวยเมีย บ้านก็บ้านของป้อเมียแม่เมีย หอเฮือนเดือนดาวก็ของเปิ้น ตี้บ้านตารางวาละ 20,000 30,000 ก็ของป้อเมียแม่เมีย เป๋นของป้อผัวแม่ผัว ตั๋วเองมีก้าตั๋วอย่างเดียวเข้าไปอยู่บ้านเปิ้น พอไปอยู่เมินเข้าเมินเข้า เย่อหยิ่งยโส เป๋นใหญ่เป๋นโตในบ้านเปิ้น ลาบ่ลาป้อผัวแม่ผัวป่วย ป้อเมียแม่เมียป่วย บ่นว่าจะต้องดูแลใจ๋ใส่ป้อผัวแม่ผัวแม่เมียป้อเมีย เป๋นภาระหนัก บน อันนี้แหละคือตั๋วกิ้งก่าได้ทองแล้ว นึกเหียน้อยว่าเฮามีอะหยังมาอยู่กับเปิ้น ได้หอเฮือนเดือนดาว ได้ตี้อยู่ตี้อาศัยแค่เนี้ย เฮาจะบ่บ่นบ่เดือดสักกำว่ามาเป๋นภาระของเฮา ตุ๊ลุงเกยสังเกตมีพระมีเณรมาอยู่ในวัดเนี้ย ต๋อนมามีก้าถงย่ามใบเดียว ต๋อนตี้จะออกวัดนี้ไปสั่งรถมาฮับ พัดลม วิทยุ ทีวี ของแถมนอกนั้น พอจากนี้วัดไปหายแซ็บหายสอย เป๋นใหญ่เป๋นโต บ่เหลียวเข้าวัดเข้าวาเหียแล้ว แต่ตุ๊ลุงนี่บ่ว่าหยัง ยังสนับสนุนอยู่ ไปโดนตุ๊เจ้าต๋นอื่นนี่บ่ผ่อหน้าผ่อต๋า อยู่ในข้อเนี้ย เย่อหยิ่งยโส อู้กั๋นหื้อมันแค้มๆ อู้กั๋นหื้อมันแน่นอน ตี้บางคนบอกว่าตุ๊ลุงว่าหยังนี่ถูกต้อง เข้าใจ๋ง่าย เมื่อมานี่บ่มีหยัง มาเต้าใด กำไปนี่เต๋มลำรถ สะสม แล้วลืมสถานตี้ บางองค์นี่นะ ไปเตสน์ต๋ามบ้านใต้บ้านเหนือ วัดใต้วัดเหนือ เอากำตี้ตุ๊ลุงเตสน์ไว้นะไปเตสน์ บ่หันหน้าหันต๋ากำเตื้อ เดือนจีปี๋ใหม่เข้าวัสสาออกวัสสา จะหันน้ำข้าวมิ้นส้มป่อย หันดอกไม้ธูปเตียนสักดอกนึ่งก็บ่มี เอาวิชา เอาความฮู้ เอากำของเฮาตี้เตสน์ไปหากิ๋น อู้กั๋นง่ายๆ ทำไมจึงว่าหากิ๋น ก็บ่หันเอาทำประโยชน์หยังใผ บ่เลี้ยงบ่ดู บ่ผ่อบ่กอยหยัง ฝึกอาชีพหยังใผก็บ่เยียะ บิณฑบาตก็บ่ไปเยียะ กิ๋นเอาคนเดียว อยู่คนเดียว เอาผ้าเหลืองมาบังหน้า เอาหากิ๋น ประกาศตั๋วว่าเป๋นนักเตสน์จั๊นอ่องจั๊นหยังสะปะสะปื้น ผ่อเต๊อะ อนาคตนี่ มันบ่มีฮากต้น บ่มีโปรโมเตอร์ บ่มีโค้ชตี้จะดูแลใจ๋ใส่ ถ้ายังมีสัมมาคารวะอยู่ ไปมาหาสู่อยู่ อันใดควรดีว่า อันใดบ่ควรดีว่า ยังมีโค้ช ยังมีโปรโมเตอร์อยู่ ก็จะได้ตักเตื๋อน จะได้ดูแลจ้วยกั๋น เป๋นนักเทศน์ตี้บ่มีสถาบัน เย่อหยิ่งยโส เหมือนกิ้งก่าได้ทองไปแล้ว ผยองแล้ว ทั้งๆ ตี้ตั๋วเองก็ยึดอาชีพอย่างตี้ว่า หมู่นี้เป๋นต้น ขอฝากขอฝังไว้กับลูกกับหลาน ถ้าได้อะหยังจากใผ อย่าไปลืมบุญคุณเปิ้น จะไปกึ๊ดว่าตั๋วเองมีสติผญาปัญญาฮู้เอาเอง แล้วข้อตี้เจ็ดได้ใจ๋ความว่า โป้ปดมดเท็จ โป้ปดมดเท็จ ขี้จุขี้ร่าย เป๋นคนบ่มีหลักบ่มีฐานมั่นคง อันนี้ก็นักแก่เน่อ บ่มีฮากต้นเหมือนกั๋น อนาคตจะไปไก๋ ไปบ่ได้ ขี้จุขี้ร่ายนี่ หาความดีเข้าใส่ตั๋ว หาความชั่วเข้าใส่คนอื่น อันนี้เรียกว่าโป้ปดมดเท็จ ข้อตี้แปดว่าคบค้าเสเพล คนดีๆ มีความฮู้ บัณฑิตนักปราชญ์บ่คบ ไปคบกับคนบ่ดี ซ่องสุมกั๋นเป๋นโจร ลักรถเครื่อง ลักมือถือ ลักวิทยุ ลักของใจ๊ไม้สอยจาวบ้าน ไปคบกับคนกิ๋นเหล้าเมายา เล่นก๋านพนัน แอ่วเมื่อคืน เมื่อวันเปิ้นเอาไว้เยียะก๋าน เมื่อคืนเอาไว้พักผ่อน อันนี้เมื่อวันเอาไปหลับไปนอนเหีย บ่เยียะก๋าน เอาเมื่อคืนไปเซาะว่าหากิ๋น ย่องเบาเป๋นตี๋นหมาเป๋นตี๋นแมว ชอบคนเจื้ออั้น อันนี้ก็บ่มีฮากต้น ทำงานบ่เป๋นหลักบ่เป๋นฐาน เปิ้นยับได้ยึดเอาของไว้เหียหมด ยังป๋ายบ่ปอตั๋วถูกคอกตวยแถม เอาจีวิตเพลิดเพลินในบ้านในจองเหลือน้อยเดียว เหลือกว่านั้นไปติดคอกติดตาราง หนีหัวซุกหัวซน หัวซุกหัวซุน ไปอยู่หั้นน้อยนี่น้อย ไปอยู่กับใผ ใผก็บ่ชอบ เพราะว่าไปคบค้าเสเพล คบกับคนบ่ดี คนดีบ่คบ ไปคบคนบ่ดี เหมือนกับเหี้ยตี้ตุ๊ลุงเกยเล่าหื้อฟัง มีเหี้ยฝูงนึ่ง เหี้ยนี้เป๋นสัตว์ไฟลัมเดียวกั๋น คาดเดียวกั๋นกับแลนเนี่ย กับตะกรวดเนี่ย กับจ๊ะกิ้ม กับจ๊ะเข็บ กับหมู่เนี่ย จ๊ะเข้ บ่ใจ้จ๊ะเข็บ มันเป๋นสัตว์ตี้เลื้อยคลาน มีแข้งมีขา เหี้ยนี่ก็เหมือนกับแลนเนี่ยเหมือนกั๋น ป้อออกแม่ออกจะสังเกต เตื้อเฮาไปหันเขาขายแลน มัดแขวนแป้ ความจริงบ่ใจ้แลน เอามาแก๋งมากิ๋นบ่หวานเหมือนแลน สัตว์จ๋ำพวกนี้ฮ้องว่าเหี้ย เอามาจากตังใต้ปู๊น แมงจ๋ำพวกนี้มันอยู่ต๋ามชายทะเล อยู่ต๋ามไม้โกงก๋าง ยับเอามาแล้วเอาขึ้นเฮือไปตังน้ำแม่โขง แล้วเอาลงมาขายตังใต้แถมกำ คนบ่เข้าใจ๋นึกว่าเป๋นแลน บ่ใจ้ สีเหลืองๆ ไว้ เวลาแก๋ง ขอโต้ษเน่อ จ๋ามๆ มันเป๋นธรรมดาของคนเฒ่าละ เหี้ยฝูงนี้อยู่ในโพรงไม้ เจ้นป้อเจ้นแม่มา อยู่อย่างมีความสุข มีอาหารก๋านกิ๋น สู้กั๋นกิ๋นในโพรงไม้ อยู่ต่อมามีเหี้ยตั๋วนึ่งเกิดขึ้นมา หันว่าเหี้ยตี้อยู่โพรงไม้นั้นบ่ตันสมัย ไปคบหาสมาคมกับสัตว์ตังนอกตี้บ่ใจ้ขกูลเดียวกั๋น เมินๆ เข้าโพรงไม้มาเตื้อง หมู่ป้อหมู่แม่ หมู่ปี้หมู่น้องก็ปากั๋นตักเตื๋อน ลูกเหย อย่าไปคบหาสมาคมกับสัตว์อื่น ซึ่งบ่ใจ้เจื๊อจ้าดของเฮา มันก็โขด ไปไปมามา ใผว่าหยังก็บ่ได้ เพราะไปได้ฮับข้อมูลตี้ผิดๆ พลาดๆ จากตังนอกมา หาว่าโพรงไม้เหี้ยหมู่เนี้ยบ่ตันบ้านตันเมือง วันนึ่งเหี้ยตั๋วน้อยนี้ก็ออกนอกโพรงไม้ ไปเซาะหากิ๋นอยู่ต๋ามลำพัง มีนายพรานคนนึ่งพร้อมกับหมาไปล่าสัตว์ ไปหันใส่เหี้ยน้อยตั๋วนี้ ก็จะลองหมาน ขึ้นด้ามไม้จะยิงหื้อมันตกต๋ายลงมา จะเอาไปเป๋นอาหาร พอเหี้ยตั๋วน้อยนี้หันนายพรานจะยิง มันบอกว่า นายพรานเหย ถ้าฆ่าข้าเนี่ยต๋ายคนเดียว ได้ยินได้กิ๋นตั๋วเดียว ถ้านายพรานเจื้อข้าเนี่ย ข้าจะไปปานายพรานไปปะใส่เหี้ยฝูงนึ่งอยู่โพรงไม้ นายพรานจะได้กิ๋นเหี้ยเป๋นร้อยๆ ตั๋วเอาไปขาย นายพรานว่า ถ้าเป๋นความจริงแล้วจงพาเราไปดูเหี้ยฝูงนั้น แล้วเหี้ยตั๋วนั้นก็ลงมานำนายพรานไปผ่อเหี้ยป้อเหี้ยแม่ตี้อยู่ในโพรงไม้ นายพรานเป๋นคนพรานอยู่แล้ว มีความโลภ เอาใบไม้ เศษไม้ ใบต๋อง ใบแห้ง เขายัดโพรงไม้ ไฟเข้าเผา ต๋ายหมดเสี้ยงตึงโคตร นายพรานก็ขนไปกิ๋นไปขายจ๋นรวยพักนึ่ง เงินหมดอะหยังหมดก็ก๋ำด้ามไม้กับหมาเซาะยิงสัตว์แถม ไปปะใส่เหี้ยน้อยตั๋วนั้นจะยิงแถม เหี้ยตั๋วน้อยนี่บอกว่า นายพราน ท่านลืมบุญคุณเราแล้วหรือ เราพาท่านไปพบใส่เหี้ย 100 กว่าตั๋ว ท่านนายพรานปอรวยมาพักนึ่ง ทำไมจะมาฆ่าเราอีก นายพรานบอกว่า เฮาเป๋นคนพาล กำว่าบุญคุณนี่จะไปอู้เถิงเลย เธอนั่นแหละเป๋นคนลืมบุญคุณของป้อของแม่ ปาเฮาไปฆ่าป้อฆ่าแม่ ฆ่าป้ออุ๊ยแม่อุ๊ยต๋ายเสี้ยง 100 กว่าตั๋ว เธออย่าอยู่เลย คนอกตัญญู ว่าแล้วนายพรานก็ยิงเหี้ยตั๋วนั้นตกลงมาต๋าย เอาไปแก๋งกิ๋นแถมอย่างเก่าอย่างเดิม ท่านผู้ฟังตังหลาย เป๋นนิทานก้อมนิทานย่อย จ๋ำไว้เต๊อะ เลือดเข้าต๋าแล้วมันบ่ฟังบ้านฟังเมืองหยังแล้ว ในตี้สุด ป้อแม่ปี้น้องก็ต๋าย ตั๋วเองก็ต๋าย บ่มีรากฐานมั่นคง เพราะเหตุอะไร ไปคบค้ากับสัตว์อื่นเสเพล พยายามคบคนดีเต๊อะ ตี้เปิ้นทำมาก๊าขายหมั่นฮ่ำหมั่นเฮียนเต๊อะ เปิ้นปาไปเข้าโฮงฮ่ำโฮงเฮียน เวลาว่างๆ เข้าห้องสมุดไปค้นคว้าวิชาความฮู้ เวลาว่างๆ ทำมาก๊าขายเต๊อะ คนบ่ดีขอเว้นจี๋เว้นจาก จะไปคบหาสมาคม เอามีดเหียดเหี้ยนไล่ฟันเปิ้น 10 ปี้น้อง 10 ซาวจาวบ้าน ไล่บุบหลอดไฟ โป๊ะไฟเปิ้น จะไปเยียะเน่อลูกเน่อหลานเน่อ อนาคตจะบ่เจริญ จะล้มเหลว หมั่นฮิหมั่นหา หมั่นก๊าหมั่นขาย หมั่นศึกษาเล่าเรียนวิชา อินดูป้ออินดูแม่ อาบเหื่อตางน้ำ เอามันสมอง เอาแฮงเข้าสู้ ได้เงินได้ทองมา มาหื้อลูก ลูกเอาไปเอี่ยวไปกิ๋นไปเล่น อินดูป้ออินดูแม่ ก้าเปิ้นเลี้ยงมาก็ตึงเป๋นบุญเป๋นคุณอยู่แล้ว อันนี้เป๋นข้อตี้แปดตี้ตุ๊ลุงนำมาเสนอหื้อปี้น้องตังหลาย ฟังเหีย พิจารณาเหีย วันนี้เข้าเถิงข้อตี้เก้า นอกจากโป้ปดมดเท็จคบค้าเสเพลแล้ว ข้อตี้เก้าว่าเกียจคร้านต่องาน เป๋นคนขี้คร้าน บ่เอาไหน จะว่านกก็มีหู จะว่าหนูก็มีปีก อู้ดี แต่ขี้คร้าน อู้ได้อู้ดีสะปะสะปื้น ป้อจายก็ขี้คร้าน ป้อเมียแม่เมียจังหัว อู้ดี เยียะก๋านบ่เป๋น แม่ญิงก็ขี้คร้าน ไปอยู่กับป้อผัวแม่ผัว อู้ดี กิ๋นดี แต่ขี้คร้านเยียะก๋าน แจ้ผ้าไว้ได้เป๋นอาทิตย์แล้ว บ่ซักเต้าฮอดบ่าเดี่ยว ขี้คร้าน กิ๋นข้าวแล้วเอาถ้วยแจ้ไว้ได้ 3 วัน 4 วันแล้ว บ่ล้างเต้าฮอดบ่าเดี่ยว ขี้คร้าน บ้านจองหอเฮือนสกปรกรกรุงรัง มีก้าหนูก้าแมงสาบ บ่ปฏิบัติปัดโป๋ ขี้คร้าน เป๋นตุ๊เจ้าอยู่ในวัดในวาก็ขี้คร้าน หญ้าออกเต๋มวัด บ่จวนพระน้อยขะโยมเขาจากเขาเผ้วเขาถาง ต๋ามหน้าพระเจ้ามีก้าข้าวตอก มีก้าสวยดอกไม้ บ่เผ้วบ่พัด ป้อของเฮา เฮาไหว้ตึงวันตึงวัน เอาความสกปรกไปใส่เปิ้น ห่อเสื้อวัดมีก้าถ้วยเก่า ขะล่างข้างเข่งขันโตกเก่า เอาข้าวไปหื้อเปิ้นกิ๋นแล้วบ่เผ้วบ่พัด วัดวาอารามฮกไปด้วยขี้เยื่อขี้ก๋ง ห้องน้ำห้องส้วมเหม็นตึเหม็นตึง ขี้คร้าน อนาคตจะไปบ่ไก๋เน่อ ต้องผ่อต้องกวายปะตกปะเสี้ยง เถิงไอ้ตั๋วจะเฒ่าจะแก่เยียะบ่ได้แล้วก็ต้องมอบหน้าตี้ไว้หื้อแก่ลูกศิษย์ลูกหา มอบก๋านมอบงานไว้หื้อแก่พระสงฆ์พระเจ้าสามเณรจ้วยเหลือ มีวัดวัดนึ่ง มีตึงตุ๊เจ้า มีตึงเณร มีตึงแม่ชี เจ้าอาวาสต๋นนี้หมั่นตรวจต๋า เวลาใดว่างๆ ต๋ามจ๊อกต๋ามแจ่งตี้ไหน ผ่อกอยอันใดมันฮกมันเหี้ย ก็พยายามเผ้วปัดปฏิบัติ ในวัดนั้นมีแม่ชีตวย แม่ชีมาบวชแล้วรำคาญอย่างนึ่ง ตุ๊เจ้าหนุ่มๆ เณรหนุ่มๆ ปากั๋นผ่อเปิ้น ผกผ่อเปิ้น ก็เข้าใจ๋ละ ผ่อเพราะอะหยัง แม่ชีก็อดบ่ได้ เอาช็อกไปเขียนตี้ห้องน้ำ เขียนว่า มาบวชชีเพราะหนีรัก อั้น เบื่อความฮักเนี่ย มันบ่จีรังยั่งยืน ก็มาบวชปฏิบัติธรรมเป๋นชี เขียนว่ามาบวชชีเพราะหนีรัก แถมสักวันนึ่ง มีคนเขียนต่อเติมตังลุ่มว่า อกหักเพราะรักชี เขียนต่อเติมตังลุ่มว่า อกหักเพราะรักชี ตังบนเขียนว่าบวชชีเพราะหนีรัก ตังลุ่มเขียนว่าอกหักเพราะรักชี เจ้าอาวาสเปิ้นหมั่นเปิ้นขยันไปกวดกู้ตี้กู้ตาง ห้องน้ำห้องส้วม มันสะอาดกาบ่สะอาดกา ก กู้ตี้กู้ตาง เปิ้นขยัน เปิ้นหมั่น เปิ้นบ่เกียจบ่คร้าน อย่างว่าเนี่ย ไปหันใส่เขาเขียน ติดฝาห้องน้ำ ว่าบวชชีเพราะหนีรัก แถมกำว่าอกหักเพราะรักชี เจ้าอาวาสก็เป๋นคนสปอร์ต เขียนต่อตังก้นว่า อนุมัติ แล้วก็ลงท้ายว่าเจ้าอาวาส บวชชีเพราะหนีรัก อกหักเพราะรักชี เจ้าอาวาสเขียนว่าอนุมัติ คือหันใจ๋ตึงสอง ตึงชีตึงตุ๊เจ้าเณรหนุ่ม อันเนี้ยคือตุ๊เจ้าตี้หมั่นตรวจตรา ผ่อกอย บ่ใจ้กิ๋นๆ อยู่ๆ ตั๋วบ่ทำแล้วก็มอบภาระหื้อแก่พระลูกวัดทำ ครูบาอาจ๋ารย์ไปสอนหนังสือ บ่มีงานทำก็ใค่งานทำ ได้ฮับหน้าตี้สอนหนังสือแล้ว ขี้คร้านสอนนักเรียน จ๋นบ้านบางบ้านนี่ เอาลูกไปเฮียนโฮงเฮียนอื่น เพราะครูขี้คร้านสอนนักเรียน ก็นักแก่พ่องเหมือนกั๋น เกียจคร้านต่อก๋านงานข้อตี้เก้าเนี่ย เป๋นทหาร เป๋นตำรวจ ขี้คร้านฝึก เป๋นป้อก๊านายขาย ขี้คร้านในก๋านก๊าก๋านขาย เป๋นคนเยียะไฮ่เยียะสวน ขี้คร้านกุนข้าว หดน้ำใส่ปุ๋ยต้นไม้ รับรองว่าบ่เจริญแน่นอน รับรองว่าบ่เจริญแน่นอน เพราะว่าเป๋นคนขี้คร้านก๋าน ขี้คร้านงาน มือสองข้างธรรมชาติสร้างมาหื้อเยียะก๋าน ตี๋นสองข้างธรรมชาติสร้างมาหื้อเดินทาง ไปเยียะเวียกเยียะก๋าน ไปเฮียนหนังสือ บ่ใจ้ว่าสร้างมาทำร้ายคนอื่น ไปลักของคนอื่น ไปเล่นจู๊ผัวเปิ้น เมียเปิ้น ธรรมชาติบ่ได้สร้างอย่างอั้น สร้างมาหื้อเยียะเวียกเยียะก๋าน ขี้คร้านเยียะเวียกเยียะก๋าน ขี้คร้านก๋านงาน เหมือนกับไม้บ่มีฮากต้น ลมปั๊ดมากั๋นเดียวก็โค่นละ ต้องเป๋นคนหมั่นคนขยัน ต๋ามหน้าตี้ของตนเอง จะว่าไปว่ามาก็เป๋นก๋านอวดตั๋วเก่า บ่ได้ยกย่องตั๋วเก่า แจ้งบ่แจ้งมาก็ฮ้องจาวบ้านลุกเน่อ ฟังเตสน์ฟังธรรม ลุกมาเยียะเวียกเยียะก๋านเน่อ บ่อู้ละเรื่องนี้ กำเดียวจะจังตุ๊ลุงทำละ เพราะเฮามีหน้าตี้ตี้จะต้องทำในก๋านนี้ หมั่นประกาศธรรมไปตึงวัน ตึงวัน ตึงวัน คนก็จะได้นำเอาธรรมะไปปฏิบัติ ตะวานี้มีครอบครัวนึ่ง อยู่ตี้กรุงเทพฯ เอารถไปตี้สนามบินสุวรรณภูมิ เอารถไปฝากไว้หั้น แล้วขึ้นเฮือบินจากสุวรรณภูมิมาลงจังหวัดเจียงใหม่ แล้วมุ่งหน้ามาสู่แม่ริม เข้ามาตี้วัด ถามได้ใจ๋ความว่าเอาเทปไปฟัง เกยฟังวิทยุ เกยฟังเตสน์ในเทป มันเข้าตาง เลยฮู้สึกเป๋นหนี้บุญคุณตุ๊ลุง ใค่มาหัน ใค่มากราบมาไหว้ มาตึงครอบครัวห้าหกคน ลุกนี้ก็จะไปแอ่วสวนโลก นอนเจียงใหม่หลายวันพ่อง แล้วก็จะกลับไปบ้าน อันดับแรกก็มุ่งหน้ามาสู่วัดโสภณารามก่อน ตุ๊ลุงหันแล้วซึ้งอกซึ้งใจ๋ ว่าครอบครัวมีจีวิตจีวาอยู่ได้ตึงวันตึงวันเนี่ย เพราะไปฟังธรรมะในตางพระพุทธศาสนา ตี้ตุ๊ลุงนำมาเสนอ ฟังแล้วมันเข้าตางกั๋นหมด ตึงผัวตึงเมียแต่ก่อนนี้ละหองละแหงกั๋น บ่าเดี่ยวนี้ครอบครัวมีความสุข เพราะได้ยึดเอาธรรมะในตางพุทธศาสนา จากพระสงฆ์พระเจ้าสถานตี้ต่างๆ มีตุ๊ลุงอยู่ในหลักเกณฑ์อยู่ต๋นนึ่ง เออ ดีอกดีใจ๋ตวย เปิ้นคบกั๋นดี เปิ้นขยันหมั่นเพียร ปออยู่ปอกิ๋นได้ เอากล้องถ่ายฮูปมาถ่ายฮูปตึงครอบครัว เอาไว้เป๋นพยานหลักฐานว่าได้มาไหว้มาสา ได้ฟังธรรม ออนุโมทนาส่วนบุญส่วนกุศลตวย อันนี้แหละ ป้อออกแม่ออกฟังแล้วได้ผล บางต้านบางคนก็ยังบ่ได้ผลเตื้อ เพราะฟังพ่องบ่ฟังพ่อง ฟังตวยหลับตวย ฟังตวยอู้กั๋นตวย ฟังแล้วบ่ได้เอามาใจ๊เหมือนเฮาเก็บผัก บ่เอาไว้คนตี้คนตาง ลุกเน่อ ป้อออกแม่ออกเน่อ เวลาหมดไปเหียปอดีเน่อ ขอยกมือ 10 นิ้ว อาราธนาสิ่งศักดิ์สิทธิ์ตังหลาย ปกปักฮักษาคุ้มครองหื้ออยู่ดีมีสุขเหมือนกั๋นกู้คนเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทนะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง วันนี้เป็นวันพระ ขอเรียนเชิญพุทธศาสนิกชนทุกท่านมากลั่นจิตให้ใส กลั่นใจให้เป็นบุญ ด้วยการให้ทาน รักษาศีล และเจริญจิตภาวนา น้อมจิตให้เข้าถึงพระรัตนตรัย ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการมรดกธรรมกำเมือง ดำเนินรายการโดยพระครูวิสิทธิ์ ศรีลาภรณ์ สืบสานตำนานโบราณกาลนานมี วัดวังสิงห์คำ อำเภอเมืองเชียงใหม่แห่งนี้ ล้านนาญาติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิทธิ์ ศรีลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน อบุญสุขใจ๋สุขก๋าย ไหว้พระขอพร องค์พระเจ้าทันใจ๋ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจ๋ทั่วกั๋น ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ต้านผู้รับฟังรายก๋านวิทยุเมื่อเจ๊าวันนี้ได้บำเพ็งมา ในอดีตและก่ำลังจะทำอยู่ในเวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช คุณป้อคุณแม่ ผู้หื้อกำเนิดเกิดมาเป๋นคน คุณครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระธาตุเจ้าดอยสุเตพ พระธาตุเจ้าหริภุญชัย พระธาตุเจ้าลำปางหลวง พระธาตุเจ้าแจ้แห้ง พระธาตุเจ้าจ้อแฮ พระธาตุเจ้าดอยตุง พระพุทธรูปเจ้า พระเจ้าต๋นหลวงจังหวัดพะเยา และพระธาตุเจ้าดอยตุง พระธาตุเจ้าดอยกองมูจังหวัดแม่ฮ่องสอน และครูบาเจ้าศรีวิชัยนักบุญแห่งล้านนาไทยเป๋นต้น วันนี้เวลานี้ขอยกมือ 10 นิ้ว กราบอาราธนาและเจิญจวนมาปกปักฮักษา ป้อแม่ปี้น้องลูกหลานเหลน วงศาคณาญาติทั้งญาติสายโลหิต ญาติธรรมตังหลาย ป้อก๊าแม่ขาย ป้อจายแม่ญิง ตุ๊เจ้าพระนาย ครูบาอาจ๋ารย์ ทหารตำรวจ นักก๋านเมือง นักก๋านค้า และท่านพระสงฆ์พระเจ้า ตี้ฮับฟังรายก๋านนี้ ขอหื้อต้านตังหลายทุกคนได้มีความสุขก๋ายสุขใจ๋ ปรารถนาสิ่งใดหื้อสมดั่งกำปรารถนาทุกประก๋าน ก่อนตี้จักได้ดำเนินรายก๋านต่อไปนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ได้ไหว้พระพุทธพระธรรมพระสงฆ์ เปื้อหื้อเกิดความเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับสิ่งแวดล้อม ก๋านทำมาค้าขาย ก๋านเดินต้าเดินตาง ก๋านขับรถขับลาง หื้อปลอดภัยต่อไป ว่าพร้อมกั๋นเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะ มะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาแล้วเน่อ กู้เจ๊า กู้เจ๊า 6 โมงเถิง 7 โมง มาเถิงในวัด มาเถิงในห้องตุ๊ลุง มาเถิงในห้องพระพุทธรูป มาเถิงในบ้าน มาเถิงในเฮือน มาเถิงในมุ้ง มาเถิงในสุด มาเถิงเฮือนไฟ มาเถิงห้องน้ำ มาเถิงในรถ มาเถิงกาด มาเถิงกู้ตี้กู้ตาง แม้แต่คนออกก๋ำลังก๋ายเมื่อเจ๊าก็มาเถิง เอาวิทยุน้อยไปตวย เดินออกก๋ำลังตวย ฟังตุ๊เจ้าทองแม่ริมตวย มาเถิงกู้ตี้กู้ตาง มาแบบง่ายๆ มาแบบสบาย บ่ต้องเอาดอกเอาขันไป นั่งฟังก็ได้ นอนฟังก็ได้ อยู่ในสุดฟังก็ได้ เตียวฟังก็ได้ อยู่ในรถฟังก็ได้ แบบง่ายๆ แบบสบาย ธรรมะเป๋นเปื้อนเดินทาง เป๋นเปื้อนทำงาน ธรรมะเป๋นอาหารทางใจ๋ ธรรมะเป๋นยาแก้โรคทางใจ๋ ธรรมะเป๋นเครื่องประดับประดา อย่างกับเพชรพลอย แหวนเลสใส่คอ ธรรมะเป๋นได้ทุกอย่าง สำหรับคนตี้เอาธรรมะไปปฏิบัติทางจิตทางใจ๋ ได้อุปมาเมื่อตะวานี้ว่า ตี้ใดมีธรรมะตี้นั้นจะมีหลักฐานมั่นคง เหมือนกับต้นไม้ตี้มีฮากโตน หรือรากแก้ว พายุฝนตกลงมาบ่หวั่นไหว บ่วิตก บ่ก้น บ่หัก บ่ล้ม เพราะมีรากแก้วยึดเอารากฐานไว้ บ่เหมือนกับต้นไม้ตี้เฮาตอนเฮากอบ แล้วเอาไปปลูก อันนั้นบ่มีฮากแก้ว บ่มีฮากโตน ก้นง่าย จะสังเกตเวลาลมนักๆ มา ลำไยจาวสวนก้นเป๋นร้อยเป๋นร้อย ขนาดเอาไม้ก๊ำไว้ก็ยังก้นอยู่ เพราะบ่มีฮากแก้วฮากโตนยึดเป๋นหลักเป๋นฐานไว้ เฮือนบางเฮือนบ่ได้วางรากฐานไว้ บ่มีคานคอดิน ย่อมทำหื้อบ้านนั้นบ่มีหลัก บ่มีฐานมั่นคง ยุบง่าย เปรียบได้หลายอย่าง พระธรรมกำสอนในทางพระพุทธศาสนานี้ เป๋นยาแก้โรคทางจิตทางใจ๋ ความโลภก็เป๋นโรคชนิดนึ่ง ความขี้โขดขี้เกียจก็เป๋นโรคชนิดนึ่ง ความหลงงมงาย อ่อนไวต่ออารมณ์ต่างๆ ก็เป๋นโรคชนิดนึ่ง ความอิจฉาต๋าร้อนคนอื่นตี้เปิ้นได้ดิบได้ดีแก่ตั๋ว พยายามหาทางริดรอนจ๋นชนะ ก็เป๋นโรคชนิดนึ่ง ความอาฆาตพยาบาทซึ่งกั๋นและกั๋น เก็บเอาความฮู้สึกไว้นักล้ำไป จ๋นฮู้หันอะหยังก็เป๋นศัตรูไปเหียหมด ก็เป๋นโรคชนิดนึ่ง ตี้เกาะกิ๋นทางจิตทางใจ๋ ไม่มียาขนานใดตี้จะมาแก้โรคภัยไข้เจ็บเหล่านี้ เพราะเป๋นโรคทางใจ๋ บ่เหมือนโรคทางก๋าย เจ็บหัวมัวต๋าก็กิ๋นยาแก้ปวดก็บรรเทาไปได้ และเป๋นโรคภัยไข้เจ็บหมอพยายาม เป๋นในต๊องในไส้ก็เอกซเรย์ ผ่าตัดหื้อหันหื้อฮู้ แล้วพยายามเอาโรคภัยไข้เจ็บนั้นจ๋นหายไปได้ ก็อันนี้เป๋นโรคทางร่างก๋าย หมอยาได้ ถ้าโรคทางใจ๋แล้วหมอตี้ไหนมายาบ่ได้ นอกจากหมอในทางพระพุทธศาสนา คือตั๋วแทนของพระพุทธเจ้า ตี้พระองค์เกยตรัสไว้ว่า พระธรรมกับพระวินัยจะเป๋นศาสดาของท่านต่อไป เมื่อคนนั้นยึดเอาธรรมะในพระพุทธศาสนา พระธรรมกำสอนจะฮู้ได้ก็เพราะก๋านฟังจากผู้ฮู้ตังหลาย มีท่านพระครู ท่านมหา ท่านด็อกเตอร์ ท่านปลัด ท่านสมุห์ ท่านใบฎีกา ออกตางวิทยุก็ดี เตสน์ต๋ามวัดต๋ามวาก็ดี เต้าอั้น เป๋นตั๋วแทนของพระพุทธเจ้า แล้วพระสงฆ์นำเอามาแสดงหื้อกั๋นฟัง นอกจากพระสงฆ์พระเจ้าจะแสดงจะเตสน์แล้ว ป้อออกแม่ออกอันเป๋นน้อยเป๋นหนาน ตี้ปฏิบัติธรรมแล้วมั่นคงถาวร มีฮากตนมีฮากแก้วแล้ว ก็ควรจะเผยแผ่จ้วยกั๋น อย่าไปวางไว้ใจ๋ก้าตุ๊เจ้าอย่างเดียว ตังนอกตังป้างเฮาก็จ้วยกั๋น จ้วยกั๋นเผยแผ่ เปื้อหื้อจาวบ้านจาวจองมีฮากตน คือยึดเอาธรรมะไว้เป๋นหลักเป๋นฐาน ถ้ามีฮากตนแล้ว ดูสังเกตดูต๋ามบ้านต๋ามจอง เป๋นผัวก็ม่วน เป๋นเมียก็ม่วน เป๋นลูกก็ม่วน เป๋นหัวหน้าคนก็ม่วน เป๋นตุ๊เจ้าพระนายก็ม่วน เป๋นศรัทธาอุปัฏฐากวัดวาศาสนาก็ม่วน ดูเฮาจะหันเวลานี้ ศรัทธานาบุญตังหลายบ่กั๋วเสียเงินเสียทอง ปากั๋นไปตวยตุ๊เจ้าตอดกฐินตอดผ้าป่า ไปหั้นหน้อยนี่หน้อย เปื้อจะสะสมบุญก๋องไว้ สุโข ปุญญัจจะ อุจจโย ก๋านสะสมแห่งบุญนำมาซึ่งความสุข ในพระพุทธภาษิตกล่าวไว้อย่างอี้ เป๋นหน้าปลื้มปีติดีใจ๋กับป้อออกแม่ออกปี้น้องสิบซาวจาวบ้าน พอตื่นขึ้นมาเมื่อเจ๊า 6 โมงก็จวนกั๋นเปิดวิทยุ FM 96 วิทยุท้องถิ่น และจุดปฏิบัติก๋านมูลนิธิบุญญาภรณ์วัดโสภณาราม FM 90.75 และสถานีวิทยุต่างๆ ตี้ได้ยินข่าวก็เถิงแม่แจ่มปู้น แล้วก็ออกอากาศตี้ตลาดบริบูรณ์นี่ก็มี ตี้เปิ้นมาแจ้งหื้อฟัง ได้รีเลย์ถ่ายทอดจาก FM 96 สถานีท้องถิ่น พระพุทธศาสนาและวัฒนธรรม เป๋นตี้น่าอนุโมทนากับวัดกับบ้านป้อหลวงบ้านกำนัน ตี้มีเสียงต๋ามสายเปิดวิทยุแล้วเอาออกอากาศ หื้อปี้น้องสิบซาวจาวบ้านได้ฟัง เกิดความรื่นเริงเพลิดเพลินในธรรมะเมื่อเจ๊า ลุกเน่อ ป้อออกแม่ออกลุกฟังธรรมะ เอาเป๋นอาหารตางใจ๋ สร้างฮากต้น สร้างฮากแก้วไว้ในบ้าน ถ้าบ้านง่อนแง่นคลอนแคลน ผัวก็บ่สร้างคุณธรรม เมียก็บ่สร้างคุณธรรม มันเหมือนกับลำไยตี้กอบตี้ต๋อนนั้น เอาอะหยังมาก๊ำก็จ้าง เถิงเวลามาแล้ว ลมใหญ่ลมหลวงมาปั๊ดโป้นหมด บ่มีหลักฐานมั่นคง จีวิตของคนเฮานี้ยังอยู่ต่อไปอยู่ บ่สุดบ่เสี้ยงเต้าอี้ จะไปกึ๊ดสั้น โดยเอาธรรมะกำสั่งสอนในตางพระพุทธศาสนามาเป๋นคติเตื๋อนอกเตื๋อนใจ๋ ซึ่งเวลานี้ตุ๊ลุงก๋ำลังเอาเรื่องความล้มเหลวของชีวิตในครอบครัวมาออกอากาศหื้อเจ้าปี้นายน้องตังหลายฟังอยู่ ถ้าเฮาปฏิบัติต๋ามนั้น เฮาจะบ่มีฮากต้น บ่มีฮากแก้ว ได้เล่าเรื่องต่างๆ มาหื้อต้านตังหลายฟังหลายข้อแล้ว ลุกเน่อ ตั้งอกตั้งใจ๋ฟังดีๆ เพราะว่าจีวิตเฮานี้บ่อยู่เต้าอี้ เฮายังจะเดินตางต่อไปแถมจ๊าดไก๋ จะมีลูกจะมีหลานสืบตระกูลวงศาคณาญาติไปอยู่ หรือแม้แต่พระสงฆ์พระเจ้าก็เช่นเดียวกั๋น ต้องฝากฮากต้นไว้ ต้องมีอะหยังยึดมั่นถือมั่นเป๋นอุดมการณ์ อุดมคติในตั๋ว ไหนๆ ก็ฝากฝังจีวิตและร่างก๋ายไว้บวรพระพุทธศาสนาแล้ว ก็หื้อพยายามทำจีวิตของเฮาหื้อเจริญรุ่งเรืองต่อไป อย่าไปหื้อมันกุดมันหุ้ย หื้อทำเป๋นต้นไม้ตี้เอามาปลูกโดยธรรมชาติ อย่าไปทำตั๋วเหมือนก๋าฝากไม้ เบาะวันใดเวลาใดออกก็ได้ เพราะบ่มีฮากหยั่งลงไป หรือทำตั๋วหื้อเหมือนกับลำไยตี้เปิ้นกอบเปิ้นต๋อนเอาไปปลูก มันบ่มีฮากต้น ทำงานตี้ไหนก็จ้าง ฮับจ้างเปิ้นก็จ้าง เป๋นเจ้าเป๋นนายเปิ้นก็จ้าง เป๋นหัวหน้าคนก็จ้าง เป๋นลูกน้องคนก็จ้าง หื้อพยายามมีฮากแก้วฮากต้น มันจะเจริญรุ่งเรือง กำว่าฮากแก้วฮากต้นนั้นก็คือฝากฝังธรรมะไว้นักๆ จีวิตจะได้เจริญรุ่งเรืองต่อไป วันนี้จะได้นำเอากำตี้ว่าสาเหตุแห่งความล้มเหลวในจีวิตมาเล่าหื้อปี้น้องตังหลายฟังแถมต่อไป ได้เล่ามาแล้วว่าจีวิตแห่งความล้มเหลว สาเหตุแห่งความล้มเหลวนั้น นึ่ง ไม่เข้าใจผู้อื่น พยายามจะหื้อตั๋วคนอื่นนะฮู้ใจ๋ตั๋วเองอย่างเดียว บ่พยายามทำความฮู้ใจ๋จิตใจ๋ของคนอื่น มันมักหยัง มันชอบหยัง ชอบรางวัลกา ชอบเจื้อใดกา บ่ชอบด่าชอบแจ้ง บ่ชอบติชอบเตียน ก็พยายามทำความเข้าใจ๋กับคนคนนั้น ผัวก็ต๋าม เมียก็ต๋าม ลูกก็ต๋าม ป้อแม่ก็ต๋าม ป้อแม่สร้างสรรค์ลูกขึ้นมาโดยลำบากนำแฮง สร้างได้แต่ตางร่างก๋าย แต่จิตใจ๋สร้างบ่ได้ บางทีลูกต่ำยอบเหลือป้อเหลือแม่ก็มี หะเหลือป้อเหลือแม่ก็มี บางทีลูกเสมอป้อเสมอแม่ก็มี บางทีลูกเป๋นอภิชาตบุตรยิ่งใหญ่กว่าป้อกว่าแม่ ดูอย่างง่ายๆ อย่างแชมป์โลก ป้อแม่บ่ใจ้เป๋นนักมวย หรือเป๋นนักมวยก็ตี๋ต๋ามงานวัด แต่ลูกเกิดมายิ่งกว่าป้อกว่าแม่ เป๋นอภิชาตบุตร ในตี้นี้พุทธศาสนานี้บอกว่าป้อแม่สร้างได้แก่ร่างก๋าย ผมขนเล็บฟันหนังเนื้อเอ็นกระดูกเยื่อในกระดูกม้ามหัวใจ๋ตับพังผืดไตไปไส้ ไตปอดไส้ใหญ่ไส้น้อย อาหารใหม่อาหารเก่า ดีเสลด หนองเลือดเหงื่อมันข้น หมู่นี้ป้อแม่เป๋นคนสร้างมา มีก้าป้อคนเดียวก็สร้างบ่ได้ มีก้าแม่คนเดียวก็สร้างบ่ได้ มีก้าแม่ญิงเหียหมดก็บ่มีลูก มีก้าป้อจายเหียหมดก็บ่มีลูก ต้องมีตึงแม่ญิงป้อจาย มีตึงป้อตึงแม่ เพราะฉะนั้น หื้อได้ก้าร่างก๋าย แต่จิตใจ๋ความหลวกบ่หลวกนี้อยู่ตี้ใผตี้มันได้สร้างสะสมไว้แต่อดีตชาติ ข้อนี้เป๋นข้อนึ่ง ต้องทำความเข้าใจ๋คนอื่นหื้อนักๆ สอง ชีวิตที่ล้มเหลวเพราะไม่ประมาณการ ไม่ประมาณตน บ่ฮู้จักประมาณในตนเองว่ามีความฮู้เต้าใด และคุณธรรมตระกูลวงศาคณาญาติเฮาเป๋นเจื้อใด อันนี้บ่ฮู้ประมาณตน ล้มเหลวกู้ราย สาม ไม่เดียงสาต่อการ คือก๋านงานบ่ฮู้เรื่องดอกก๋านต่องาน สาม ข้อตี้สี่ ไม่สำนึกผิดชอบ ห้า โลภโมโทสัน เอาได้อย่างเดียว ขี้โลภ พอหันเงินหน้าดำ หันคำหน้าเศร้า บ่หันแก่เปื้อนแก่ฝูง บ่หันแก่ปี้แก่น้อง บ่หันแก่พระศาสนาแล้ว อันนี้เปิ้นฮ้องว่าโลภโมโทสัน มีโฮงเฮียนโฮงเฮียนนึ่ง เป๋นโฮงเฮียนของตุ๊เจ้า ครูบาอาจ๋ารย์จะทดสอบว่านักเรียนนั้นมีนิสัยเป๋นจาใด เลยออกข้อเรียงความ มีหัวข้อว่า ถ้าข้าพเจ้าถูกลอตเตอรี่ ข้าพเจ้าจะเอาไปทำอะไร ได้เป๋น 10 ล้าน 20 ล้าน จะเอาไปเยียะหยัง หมู่ตี้ว่าจะสร้างวัดสร้างวา สร้างโฮงเฮียน สร้างสถานศึกษา เอาจ้วยเหลือจาวบ้านจาวจองนี่ มีบ่เถิง 5 เปอร์เซ็นต์ หมู่ตี้เรียงความน่ะ แต่งความน่ะ ว่าถ้าข้าพเจ้าถูกลอตเตอรี่รางวัลตี้ 1 ได้ 20 ล้าน จะเอาไปทำอะไร หมู่ตี้กึ๊ดว่าจะสร้างวัดสร้างวา สร้างโฮงฮ่ำโฮงเฮียน มันมีบ่เถิง 5 เปอร์เซ็นต์ 96 97 เปอร์เซ็นต์นั้น บอกว่าจะสิก จะซื้อรถ จะแต่งงาน โอ้ สะปะสะปื้น จินตนาการของเขา ก็เพราะเหตุว่าชีวิตจะล้มเหลว ก็โลภโมโทสันตั๋วนี้เอง แล้วข้อตี้หกว่า เย่อหยิ่งยโส เหมือนไก่ได้เพชร ไก่ได้พลอย เย่อหยิ่งยโส เหมือนกิ้งก่าได้ทอง เมื่ออยู่ธรรมดานี่ก็ธรรมดา ธรรมดา พระราชาเสด็จออกนอกพระราชวัง ไปเห็นใส่กิ้งก่าตั๋วนึ่ง พอพระราชาเสด็จมากิ้ง